అనేక పర్యాయములు మనం చదువుకుంటూ వస్తున్నాం. ఆ రీతిగా ఈ రాత్రికాల సమయంలో కూడా భక్తుడైన దావీదు రాసినటువంటి కీర్తనల గ్రంథం 86వ అధ్యాయం 5వ వచనాన్ని మనం చదువుకొని ముందుకు వెళ్ళటానికి ప్రయత్నం చేద్దాం. కీర్తనల గ్రంథం 86వ అధ్యాయం 5వ వచనంలో ఇలా రాయబడింది: ప్రభువా, నీవు దయాళుడవు, క్షమించుటకు సిద్ధ మనస్సు గలవాడవు. చిన్న ప్రార్థన చేసుకొని మనం వాక్యంలోనికి ప్రవేశిద్దాం. దయచేసి తలలు వంచండి. మమ్మల్ని ఎంతో మిక్కిలిగా ప్రేమించిన మా ప్రియ పరలోకపు కన్న తండ్రి, మీ ఘనమైన శ్రేష్టమైన నామమునకు వందన స్తోత్రము తెలియజేసుకుంటున్నాం. ఈ రీతిగా మిమ్మల్ని ఆరాధించడానికి తండ్రి, పాటల్లో మీరు మాకు ఇచ్చినటువంటి ఈ చక్కని స్వరములకై వందనములు స్తోత్రము తెలియజేస్తున్నాం. ఆ రీతిగా నీ పక్షాన తండ్రి కొన్ని విలువైన సంగతులను మేము ధ్యానించిన ఉండగా తండ్రి, మీ కృపను మీ కరుణను మాపై ఉంచండి. మా ఆత్మీయ జీవితంలో మేము తండ్రి ఆత్మీయంగా ఎదుగుటకు మీరు మాతో మాట్లాడమని మీ సీఎన్లో మేమందరం సాగిలపడి మీ వైపు చూస్తున్నాం. ఇంకా రావాల్సిన నీ ప్రజలు అనేకులై ఉన్నారు. వారందరినీ మీరు జ్ఞాపకం చేసుకుని మరొక తరుణంలో మేమందరం కలిసి మిమ్మల్ని జ్ఞాపకం చేసుకొని మీ నామాన్ని ఆరాధించి గణపరచడానికి కృపను అనుగ్రహించండి. కూడిక ఆది నుంచి అంతవరకు యేసుక్రీస్తు నామములో తండ్రి మీకు అప్పచెప్తున్నాం. ఆ రీతిగా మేమందరము మీ వైపు చూట కృపను అనుగ్రహించమని నజరేయుడైన యేసు నామములో ఈ ప్రార్థన అడుగుచున్నాను తండ్రి, ఆమేన్. మంచిది. టైం చాలా అయింది. క్లుప్తంగా 2 మాటలను మీకు చెప్పి ముగిస్తాను. భక్తుడైన దావీదు గారు తన లేఖన భాగంలో తెలియజేస్తున్న మాట ఎంతో స్పష్టంగా మనకు కనిపిస్తుంది. మనం చదివి ఉన్నాం. ఆ మాటని మరొక పర్యాయం మనం చదువుకొని ముందుకు వెళ్దాం. కీర్తనల గ్రంథం 86వ అధ్యాయం 5వ వచనంలో భక్తుడైన దావీదు ఈ విధంగా సంబోధిస్తూ, ప్రభువా, నీవు దయాళుడవు, క్షమించుటకు సిద్ధ మనస్సు గలవాడవు అని ప్రభుని గురించినటువంటి గొప్ప ఆదరణకరమైనటువంటి పదజాలాలు వాడటం మనం గమనిస్తున్నాం. ఎలాంటి వాడట ప్రభు? క్షమించుటకు సిద్ధ మనస్సు గలవాడు. ఈ లోకంలో మనం కొన్ని మాటలు వింటాం. ఏంటి ఆ మాటలు అంటే, ఎవరికైనా ఏదైనా ఆపద వచ్చినప్పుడు, ఏదైనా అవసరమైనప్పుడు వాళ్ళు కనుక మనల్ని సమీపించి, అక్క నాకు ఈ అవసరత, ఈ కొరవ నాకు ఉంది అన్నప్పుడు చాలామంది అనే మాట ఏంటంటే, నువ్వు ఖచ్చితంగా వెళ్ళి పలానా వ్యక్తిని గలవు, అతనైతే నీకేం చేయగలడు, నీ అవసరతను తీర్చగలడు. నా దగ్గర అయితే లేవు, కానీ అతనైతే నీకేం చేయగలడు, నీ అవసరత తీరేటువంటి వ్యక్తి దగ్గరికి నువ్వు వెళ్ళు అని చెప్పి మనము ధనం అడిగినప్పుడు, లేకుంటే ఏదైనా సహాయం అడిగినప్పుడు, బండి అడిగినప్పుడు మనం ఇలాంటి పదజాలాలు వాడుతూ ఉంటాం. అదే పదజాలాన్ని భక్తుడైన దావీదు గారు వాడుతూ తను అంటున్నమాట, ప్రభువా, నీవు క్షమించుటకు సిద్ధ మనస్సు గలవాడు అని సంబోధిస్తున్నాడు. క్షమించటానికి దేవుడు ఎలాంటి వాడట? సిద్ధ మనస్సు. ఏ సమయంలోనైనా, ఏ స్థితిలోనైనా, ఏ పరిస్థితిలోనైనా నీవు ప్రభువులో వారిని సమీపించి క్షమించు అని వేడుకుంటే ఆయన క్షమించడానికి ఎలా ఉన్నాడు? సిద్ధ మనస్సులో ఉన్నాడు. అందుకే ఈ క్షమాపణ గురించి అనేక మాటలు చెప్పాలని ఆశపడ్డాను, కానీ సమయం లేదు కనుక కొన్ని మాటలు నేను మీకు చెప్పి ముగిస్తాను. 3 విషయాలు చెప్పి ముగిస్తాను. ఈ క్షమాపణ మానవుడికి ఎక్కడ లభిస్తుంది, ఏ సమయంలో లభిస్తుంది, ఎలా లభిస్తుంది, ఈ 3 విషయాలు మనం తెలుసుకుందాం. రండి. లూకాసు వార్త 23వ అధ్యాయం, లూకాసు వార్త 23వ అధ్యాయం 41వ వచనంలో ఇలా ఉంది: మనకైతే ఇది న్యాయమే, మనము చేసిన వాటికి తగిన ఫలము పొందుచున్నాము, కానీ ఈయన ఏ తప్పిదము చేయలేదని చెప్పి ఆయనను చూచి, యేసు, నీవు నీ రాజ్యములోనికి వచ్చినప్పుడు నన్ను జ్ఞాపకము చేసుకునమనెను. ఎలాంటి సందర్భం ఇది? యేసు ప్రభు వారు మరికొద్ది సేపటిలో తన ప్రాణాన్ని తండ్రికి అప్పచెప్పి మరణానికి అప్పగించబడేటువంటి సమయం అది. ఎలాంటి సమయం అట? యేసు ప్రభు మరికొద్ది సేపటిలో తండ్రి, నా ఆత్మ నీ చేతికి అప్పగించుచున్నానని పలకడానికి ముందు జరుగుతున్నటువంటి సంభాషణలో ఇరువురు యేసు ప్రభు వారి యొక్క సిలువకు ఇరువైపులా 2 దొంగలు ఉన్నారు. అందులో
ఒకడు అపహేళన చేస్తున్నాడు. ఏమని? నువ్వు నిజంగా మనిషి కుమారుడు అయితే, నువ్వు నిజంగా దేవుని కుమారుడు అయితే నిన్ను నీవు రక్షించుకొని మమ్మల్ని కూడా రక్షించమని అపహాసం చేస్తున్నాడు. అయితే రెండో వ్యక్తి అంటున్నాడు ఏమని తెలుసా? మనకైతే ఇది న్యాయమే. ఎందుకు న్యాయం? లోకంలో పాపం చేసాం, లోకంలో అనేక మంది పొట్టగొట్టేశాం, లోకంలో అనేక మందికి అబద్ధపు మాటలు చెప్పాం, లోకంలో నిన్ను ప్రేమిస్తున్నానని చెప్పి నీ కొరకు ఏదైనా చేస్తానని లోకంలో అనేక విధములైనటువంటి పాపాలు చేసి మనం ఇక్కడ వేలాడటం మనకి ఇది మాత్రం న్యాయమే. కానీ ఇతనిలో ఏ దోషము కూడా పశ్చాత్తాప హృదయం. అప్పుడు వెంటనే అంటున్నాడు, ఆయనను చూచి యేసు, నీవు నీ రాజ్యం వచ్చినప్పుడు నీవు నన్ను ఏం చేయాలి? జ్ఞాపకం చేసుకో తండ్రి. అప్పుడు వెంటనే యేసు వారు ఏమన్నారు చెప్పండి? 43వ వచనంలో, అందుకు ఆయన వానితో, నేడే నీవు నాతో కూడా. ఎప్పుడు? తండ్రి నీ రాజ్యం వచ్చినప్పుడు నన్ను జ్ఞాపకం చేసుకో. ఏమని జ్ఞాపకం చేసుకోవాలి? మేమైతే పాపం చేసి అనేక మందిని చంపేసి అనేక మందిని మోసం చేసి దుర్మార్గులుగా లోకంలో ఎంచబడ్డాం కాబట్టి మాకు ఈ శిక్ష న్యాయమే. కానీ నీలో ఏం లేదు, పాపం లేదు. అందుకే నీ రాజ్యం వచ్చినప్పుడు నన్ను జ్ఞాపకం చేసుకొని నన్ను క్షమించు ప్రభువా అని ఎప్పుడైతే ఆ దొంగ అనగలిగాడో ఆ వెంటనే ఏమైపోయింది? వెంటనే ఇక ఆయన క్షమించటానికి ఎటువంటి సమయం తీసుకోలేదు. కానీ సిద్ధ మనస్సు కలిగి ప్రభు అతన్ని క్షమించినటువంటి రీతి మనకు కనబడుతుంది. అంతకుముందు అతని ప్రవర్తన ఎలా ఉంది, అతని జీవితం ఎలా ఉందన్న విషయాలు దేవుడు ఏం చేశాడు? పరిగణనలోకి తీసుకోలే, వాటన్నింటినీ ఆలోచించాల. మారు మనసు తగినటువంటి ఫలాన్ని చూశాడు, అతనిలో కలిగినటువంటి పశ్చాత్తాప హృదయాన్ని చూశాడు. ఎప్పుడైతే తాను చేస్తున్నటువంటి లేదా తాను బ్రతికినటువంటి జీవితంలో తాను పాపంలో ఉన్నానని తనను తాను తెలుసుకున్నాడో, ఆ తెలుసుకొని క్షమాపణ అడిగినటువంటి స్థితిని ప్రభువారు తనలో చూడడం గమనించాడు. అందుకే అంటున్నాడు, నేడు నీవు నాతో కూడా పరదేశకు చేస్తావు. వెంటనే పాపాలు ఏం చేయబడ్డాయి? క్షమించబడ్డాయి. ఎప్పుడంటే ఎప్పుడైతే ఆ దొంగ యేసు ప్రభు వారిని చూసి నా పాపను క్షమించు అనేటువంటి ఆ మాటలను పలికాడో, అప్పుడు వెంటనే యేసు ప్రభు వారు అతను ఏం చేశారు? సిద్ధ మనస్సు కలిగి క్షమించాడు. అలాగే మరొక మాటను మనం చూద్దాం. దినవృత్తాంతంలో మొదటి గ్రంథము 21వ అధ్యాయము నేను చదువుతాను, వినండి. 21 మొదటి వచనంలో, తరువాత సాతాను ఇజ్రాయేలుకు విరోధముగా లేచి ఇజ్రాయేలును లెక్కించుటకు దావీదును ప్రేరేపింపగా, ఈ సందర్భం తెలుసా మీ అందరికీ? దావీదు దేవుని చేత బహుగా ఆశీర్వదించబడి తను ఎక్కడికి వెళ్ళినా విజయాన్ని సాధిస్తాడు. అనేక విషయాలలో దావీదుకి లెక్కలేనంత ఎవరు వస్తారు? దాసులు వస్తారు, పనివాళ్ళు వస్తారు, సేవకులు వస్తారు. వీరందరితో సమృద్ధిగా ఉన్నప్పుడు ఈ దావీదును సాతాను ఏం చేస్తుందంటే దేవునికి విరోధముగా ప్రోత్సహిస్తుంది. ఏమని తెలుసా? నువ్వు వెళ్ళి నీ యొక్క బలమును లెక్కించు అని చెప్పి దావీదుకి ఆ ప్రేరేపణని కలుగజేస్తుంది. దావీదు యొక్క మందలో ఉన్నటువంటి వారు, దావీదు యొక్క సైన్యముని వీరందరిని ఏం చేయమని చెప్తుంది? లెక్క చూసుకో, ఎంతమంది నీకు బలం ఉన్నారు అని అన్నప్పుడు దావీదు సాతాను ప్రేరేపించిన ఆ ఆలోచనకు వెంటనే శాసనాన్ని రిలీజ్ చేస్తాడు. ఏమని చేస్తాడు తెలుసా? అక్కడ రాయబడుతుంది ఏమని? 2వ వచనం, దావీదు మోయాబునకు జనముల యొక్క అధిపతులను మీరు వెళ్ళి బెయేర్షెబా మొదలుకొని దాసు వరకు ఉండు ఇజ్రాయేలును ఎంచి వారి సంఖ్యను నాకు తెలియజేయుటకై నా యొద్దకు దాన్ని తీసుకుని రండని ఆజ్ఞ ఇచ్చాను. వెంటనే దావీదు సాతాను తన హృదయంలో ప్రేరేపించిన ఆలోచనను పసిగట్టక వెంటనే సాతాను ఆలోచన ఏం చేశాడు? ఇప్పుడు దావీదు ఆజ్ఞ వేశాడు, వెళ్ళి నా సైన్యం, నా బలము, నాకు ఎంతమంది ఉన్నారు, కత్తులు దూచే వాళ్ళు ఎంతమంది, సైన్యములు ఎంతమంది, రథములు ఎంతమంది, వీటన్నిటినీ నువ్వు ఆ దరి నుంచి ఈ దరి వరకు లెక్క వేసి నాకు చెప్పమని దావీదు ఆజ్ఞ వేస్తాడు. ఆజ్ఞ వేసినప్పుడు అక్కడ ప్రవక్త ఒకతను ఉంటాడు. అతను అంటాడు, దేవుడు నీవు ఎక్కడికి వెళ్ళినా నేను ఆశీర్వదించడం మొదలుపెట్టాడు కదా, నీవు వెనుదిరిగి చూడకుండా నీకు కావలసినటువంటి ప్రతి అవసరతను దేవుడు తీర్చాడు కదా, ఏ యుద్ధానికి వెళ్ళినా నీకు విజయాన్ని అనుగ్రహించాడు కదా, ఏ పరిస్థితుల్లో కూడా నిన్ను విడకుండా నిన్ను వెన్నంటుతూ దేవుడు ఉన్నప్పుడు నీకు ఎందుకు ఈ దురాలోచన వచ్చిందని దావీదుతో ఎదురు తిరుగుతాడు. దావీదుకి చెబుతూ ఉంటాడు. ఆ సందర్భాలు చెప్పడానికి టైం లేదు కాబట్టి చెప్తున్నా. అప్పుడు దావీదు ఆ వ్యక్తి ఎంత చెప్పినప్పటికీ, ఎన్నిసార్లు ప్రయత్నించినప్పటికీ దావీదు ఏం చేస్తాడు? తన మాటను వెనక్కి తీసుకోడు.
వెనక్కి తీసుకోకుండా దావీదుకు ప్రేరేపించినటువంటి సాతానుగడి ఆలోచనకు అనుగుణంగా వెంటనే శాసనాన్ని రిలీజ్ చేసి ఆ సంఖ్యలన్నిటినీ కొలమని చెబుతాడు. కొలమని చెప్పినప్పుడు మరి వారందరూ వెళ్ళి జనముల సంఖ్యను అందరినీ కొలుస్తారు. కొలిచిన తర్వాత అప్పుడు దేవుడు ఏం చేస్తాడంటే 9వ వచనంలో అంటాడు, యెహోవా దావీదునకు దర్శకుడిగా గాదుతో ఇలాగు సెలవిచ్చును, నీవు వెళ్ళి దావీదుతో ఇట్లనము, యెహోవా సెలవిచ్చినదేమనగా 3 విషయములను నేను నీ యొద్దకు తీసుకువస్తున్నానని చెప్పి దావీదు సెలవిస్తారు. ఎవరు? దేవుడు. ఏమంట? 3 విషయములను నేను నీ దగ్గర తీసుకొస్తాను, ఈ 3 నువ్వు ఏది కోరుకుంటే అది నీకు చేయకుండా ఉంటానని చెప్పి దావీదు చెప్పినప్పుడు ఆ 3 విషయాలు ఏంటంటే అక్కడ రాయబడి ఉంది. 12వ వచనం నేను చదువుతాను, వినండి. 3 ఏళ్ల పాటు కరువు కలుగుట మొదటిది. రెండవది, 3 నెలల పాటు నీ శత్రువుల కత్తి చూచి నిన్ను తరుముగా నీవు వారి ఎదుటి నుండి నిలవలేక నశించిపోవుట. మూడోది, 3 దినముల పాటు దేశమందు యెహోవా కత్తి అనగా తెగులు నిలుచుట చేత యెహోవా దూత ఇజ్రాయేల్ దేశం అంతటా నాశనమును కలుగు చేయుట అను వీటిలో ఒక దానిని నీవు కోరుకోమని సెలవిస్తాడు దేవుడు. దావీదు చేసినటువంటి ఆ తప్పుకి దేవుడు 3 విషయాలు దావీదు దగ్గర తీసుకొచ్చి, మొదటిది ఏమంటాడంటే 3 ఏళ్ల పాటు నీ దేశంలో ఏమొస్తుంది? కరువు వస్తుంది. నీ ఇజ్రాయేల్లో దేవుని పిల్లలను పడుతున్నట్టు నీ వంశంలో, నీ పిల్లల్లో, నీ ప్రజలలో, నీ సైన్యంలో అందరిలో కల్లా 3 ఏళ్ల పాటు కరువు వస్తుంది. రెండవది, 3 నెలల పాటు నీ శత్రువులను ఏం చేస్తారంట? 3 నెలల పాటు నీ శత్రువులు కత్తి చూచి నిన్ను తరుముగా నీ వారి ఎదుటి నుండి పారిపోవాలి. 3 నెలలు, 3 సంవత్సరాలేమో కరువు వస్తుంది, 3 నెలలేమో తన శత్రువులు కత్తి తీసుకొని దావీదుని ఏం చేయడానికి వస్తారు? తరుముతూ వస్తున్నప్పుడు దావీదు పారిపోతాడు. చివరగా 3 దినములు యెహోవా కత్తి అనగా తెగులు నిలుచుట చేత యెహోవా దూత ఇశ్రాయేలు దేశం అంతటా నాశనమును కలుగజేస్తాడు. అప్పుడు దావీదు ఆ దేవుని యొక్క ఆ యొక్క ఉపద్రవాన్ని ఎదుర్కొన్నప్పుడు దావీదు అంటాడు, ఏమని తెలుసా? ఏమంటాడు చూడండి, ఆ మాట చదువుదాం. 14 వచ్చింది. కావున యెహోవా ఇజ్రాయేల్ మీదకి తెగులు పంపగా ఇజ్రాయేలులో 70,000 మంది చచ్చిపోయారట. ఎంతమంది? 70,000 మంది. దేన్ని బట్టి? సాతాను ఇజ్రాయేల్ మీద వ్యతిరేకంగా, దేవుడి మీద వ్యతిరేకంగా ప్రేరేపించిన ఆలోచన దావీదు ఆలోచన చేయకుండా ఏం చేశాడు? తన సొంత స్వబుద్ధిని దేవుడి మీద ఆధారపడినటువంటి స్థితిలోకి వెళ్ళిపోయాడు. కాబట్టి ఇప్పుడు అతని దేశం మీదకి ఏమొచ్చింది? కరువు వచ్చింది, శాపం వచ్చింది, తెగులు వచ్చింది. అంతేకాదు కానీ అక్కడ రాయబడుతూ వస్తుంది, యెహోవా ఇజ్రాయేల్ మీదకి తెగులు పంపగా ఇజ్రాయేలులో 70,000 మంది చచ్చిరి అని రాయబడి. దావీదు చూస్తున్నప్పుడు గుండె పగిలిపోయింది. అప్పుడు దావీదు ఒక చక్కటి మాట అంటాడు, 17వ వచనంలో అంటాడు, దావీదు జనులను ఎంచమని ఆజ్ఞ ఇచ్చిన వాడను నేనే కదా. దావీదు అంటున్నాడు, జనులను ఎంచమని ఆజ్ఞ ఇచ్చిన వాడను నేనే కదా, పాపము చేసి చెడుతనమును జరిగించు వాడను నేనే కదా. అయితే గొర్రెల వంటి వారగు వీరేమి చేసిరి? బతిలాడుకుంటున్నాడు దేవుణ్ణి. జనములు లెక్కించమని ఆజ్ఞ ఇచ్చింది నేను కదా తండ్రి, పాపము చేసి చెడుతనం చేసి అసహ్యం చేసింది నేను కదా, అయితే గొర్రెల వంటి నా ప్రజలు ఏం చేశారు అని వేడుకుంటూ అక్కడ అంటున్నాడు, గొర్రెల వంటి వీరేమి చేసిరి? నా దేవుడవైన యెహోవా బాధ పెట్టు నీ చెయ్యి నా జనుల మీద ఉండకుండా నా మీదను నా తండ్రి ఇంటి వారి మీదను ఉండనిమ్మని దేవునితో మనవి చేసి ఏం చేశాడు? పశ్చాత్తాపం కలిగింది. దేశంలో రాబడిన తెగులు దేవుడికి విరోధముగా ఆయుధముగా తను సృష్టించుకొని తన బలాన్ని లెక్కెట్టుకొని దేవుని దూరపరిచినటువంటి దావీదు ఆ అతిక్రమమును బట్టి ఇప్పుడు ఇజ్రాయేల్ అందరి మీదకి ఏమొచ్చింది? దేవుడు తెగులు వచ్చింది. 70,000 మంది పట్ట కోళ్ళు కనుక తెగులు వచ్చి ఫారంలో చచ్చిపోయినట్టు ఏం చేయబడ్డారు? చనిపోయారు. దేశంలో కరువు వచ్చింది, శత్రువులు తరుముతున్నాడు. అప్పుడు వెళ్ళి అంటున్నాడు, దేవా ఇదిగో యెహోవా ఈ యొక్క జనములను సంఖ్యను లెక్కించమని చెప్పిన వాడని నేను కదా, పాపం చేసిన వాడని నేను కదా, అయితే ఈ గొర్రెల వంటి ఈ జనము ఏం చేశారు? దయచేసి నీ ఏదైతే తెగులు అయినటువంటి నీ కత్తి ఉందో, ఏదైతే సంహారం అనేటువంటి కత్తి నీ దగ్గర ఉందో, అది నా మీదను నా పిల్లల మీదను నా కుటుంబం మీద నువ్వు పెట్టు, వీరిని మాత్రం నువ్వేం చేయకూడదు, దయచేసి సంహరించు. పశ్చాత్తాప హృదయం కలిగాడు. వెంటనే వెళ్ళి దావీదు ఒక బలిపీఠం కట్టాడు. బలిపీఠం కట్టంగానే అక్కడితో ఆ తెగులు ఏం చేయబడింది? క్షమాపణ. ఎప్పుడైతే దేవుని నన్ను క్షమించమని అనేటువంటి మనస్సు నీలో కలుగుతుందో, ఎప్పుడైతే పశ్చాత్తాప హృదయం నీలో
ఆ యొక్క హృదయంలో నుండి మొదలవుతుందో అప్పుడు ఆయన ఏం చేయడానికి సిద్ధ మనుషుడు అంటే క్షమించుటకు సిద్ధ మనస్సు గలవాడు. మరొక విషయం, మూడోది, రెండు చెప్పానుగా, మూడోది చూద్దాం. యోహాను సువార్త, క్షమించండి, లూకా సువార్త 18వ అధ్యాయం. లూకా సువార్త 18వ అధ్యాయం 13వ వచనం. అయితే సుంకరి దూరముగా నిలుచుండి ఆకాశం వైపు కనులెత్తుటకైనను ధైర్యము చాలక రొమ్ము కొట్టుకొనుచు, దేవా పాపినైన నన్ను కరుణించుమని పలికెను. ఎవరితను? సుంకరి. మరొక వ్యక్తి ఉన్నాడు, ఎవరు చెప్పండి? పరిసయ్యుడేమో దేవుడి మందిరంలోకి వెళ్ళి ఏం చదువుతున్నాడు? గొప్పలు చెప్పుకుంటున్నాడు. అదంతా మన సబ్జెక్ట్ కాదు, అక్కడ కనపడుతుంది. కానీ పరిసయ్యుడు ఏం చేస్తున్నాడు తెలుసా? దూరము నుండి దేవుని సన్నిధిని చూస్తూ ఆకాశం వైపు కనులెత్తుటకైనను ఏం లేదట, అతనికి ధైర్యం చాలేదట. అక్కడ అంటున్న ఎంత ఆశ్చర్యకరమైన మాట. అయితే సుంకరి దూరముగా నిలుచుండి ఆకాశం వైపు కనులెత్తుటకైనను ధైర్యము చాలక రొమ్ము కొట్టుకొనుచు, దేవా పాపినైన నన్ను కరుణించమని. ఇప్పుడు దేవుడు ఏం చెప్పాడు? సాక్ష్యం ఏమి ఇచ్చాడు? పరిసయ్యుడు గొప్పవాడా లేక ఈ సుంకరి గొప్పవాడా అని దేవుడు చెప్పాడా? ఎందుకు? పశ్చాత్తాప హృదయం. ఎప్పుడైతే ఆయన సన్నిధికి నువ్వు సమీపించి ఆయన పాదములు పట్టుకొని నన్ను క్షమించు ప్రభువా అని నువ్వు ఎవరైతే అడగగలుగుతారో వారికి ఏముంది? పశ్చాత్తాపంతో కలిగినటువంటి వారి హృదయానికి పాప క్షమాపణ, క్షమించేటువంటి స్థితికి వెళ్ళిపోతారు. ఒక గొప్ప దైవ సేవకుడట, మంచి గొప్ప దైవ సేవకుడు, పేరెందుకులే, చాలా గొప్ప సేవకుడు, భారతదేశంలోనే మంచి మన భక్త సింగర్లను ఆయన దగ్గరికి ఒక ఆమె వచ్చిందట. వచ్చి, అయ్యా మన యేసయ్య, మీరు నమ్ముకునే యేసయ్య ఎవరినైనా క్షమిస్తాడనిందట. ఏమనింది? ఎవరినైనా క్షమిస్తాడా అంటే ఆయన అన్నట, ఎవరినైనా క్షమిస్తాడమ్మా, ఎంత దుర్మార్గులైనా క్షమిస్తాడయ్యా, ఎంత దుర్మార్గులైనా క్షమిస్తాడమ్మా, రాక్షసులను కూడా క్షమిస్తాడా, ఆ రాక్షసులను కూడా క్షమిస్తాడమ్మా అంటే ఆమె అంటుందట, అలా కాదయ్యా, నేను నర్సు ఉద్యోగం చేస్తున్నాను, ఇంచుమించు ఒక 25 సంవత్సరాలు నర్సు ఉద్యోగం చేస్తున్నాను. ఈ 25 సంవత్సరాల్లో ఇంచుమించు 70-80 మంది పసికందుల్ని గొంతు పిసికి చంపేశాను. అనేక మంది లోకంలో పాపం కోసం పాకులాడుతూ కడుపు తెచ్చుకుంటే బిడ్డ మాకొద్దు చంపేయంటే అనేక మంది పసిబిడ్డలు తల్లి గర్భంలో ముద్దగా ఉన్నప్పుడే నేనేం చేశాను? చంపేశాను ఆ చేతులతో. ఆడపిల్ల మాకు వద్దు, మగపిల్ల వాడే కావాలి అని చంపేయమని చేతిలో 10,000-20,000 పెడితే ఆ చిన్న పసికందు గొంతు పిసికి నేనేం చేశాను? నన్ను కూడా క్షమిస్తాడా? అప్పుడు ఆయన అన్నట, నిరభ్యాంతరముగా నీవు ఆయన పాదాలు పట్టుకొని క్షమించు ప్రభువా అని అంటే ఏ క్షణమే ఆయనని క్షమించడానికి సిద్ధ మనసు గలవాడు. చాలామందికి క్షమాపణ ఉండదు, దేవుని సన్నిధిలో ప్రాయశ్చిత్తం ఉండదు, పాపమును తగినటువంటి ప్రతిఫలం అనుభవించడానికి రోజుకు రోజు మిద్దె మీద మిద్దె కడుతున్నట్లు లేదా ఇటుక మీద ఇటుక పెట్టుకున్నట్టు పాపాలను కూర్చుకుంటారు. కానీ ఏ రోజుకి తమ భుజముల మీద మోయబడిన పాపం అనేటువంటి భారాన్ని ఒప్పుకోవటానికి క్రైస్తవులు ఏం చేస్తారు? ఉపయోగించుకోరు. దాని సన్నిధికి మరి వచ్చి ఈ పాపమును క్షమించే ప్రభు అనేటువంటి స్వభావం రాదు. అసలు ఈ చదవబడినటువంటి లేఖన భాగం మొదటిలో ఏమంటాడు తెలుసా? 9వ వచనంలో అంటాడు, ఏమన్నా తెలుసా? తాము నీతిమంతులమని తాము నమ్ముకొని ఇతరులను తృణీకరించు కొందరితో ఆయన ఏమో ఉపమానం చదువుతున్నాడు. ఎవరితోట? మేము నీతిమంతులము, మేము తప్పు చేయవారమని చెప్పి అనుకొని అనేక మందిని తృణీకరించే వారితో ఈ వాక్యం చదువుతున్నాడు. దేవుడు వాక్యం అంటుంది, ఎవరైతే ఏమంట ఏం చేయాలి చెప్పు? తమ పాపములను కప్పుకొనక ఒప్పుకోవాలి అంటారు. అనేక సార్లు మనం ఒప్పుకోవాలి ప్రార్థనలు చెప్తుంటాం, ఒప్పుకోవాలి. ఎప్పుడైతే మనము నా పాపములు క్షమించబడటైనటువంటి విశ్వాసాన్ని కలిగి రక్షించగలిగేటువంటి సమర్థుడైన యేసు ఎదుటికి సాగిలపడి నా పాపములు క్షమించు ప్రభువా అని మనం ఎప్పుడైతే అనగలుగుతామో అప్పుడు మనకేం జరుగుతుందట? కీర్తనల గ్రంథము 86వ అధ్యాయము 5వ వచనం, ప్రభువా నీవు దయాళుడవు, క్షమించుటకు సిద్ధ మనసు గలవు. ఎప్పుడైతే మనం మన పాపములను క్షమించమని ప్రభు సన్నిధిలో మనం వేడుకుంటాము అప్పుడు ఆయన నిరభ్యంతరముగా ఏ సందేహము లేకుండా ఆయన మన పాపములను ఏం చేస్తాడు? క్షమించేవాడిగా ఉన్నాడు. అందుకే మనలో ఒక పాట ఉంటుంది. ఏం పాట అంటే ఆ పాట ఒక చరణం పాడుకొని మనం
ముగించుకుందాం. చరణం పాడుకొని ముగించుకుందాం. నా ప్రియమైన యేసు ప్రభు, వేలాది స్తోత్రములు, నీవిచ్చిన రక్షణకై దేవా స్తోత్రము స్తోత్రములు, నీవు చేసిన ఉపకారముకై దేవా స్తోత్రము స్తోత్రములు. నా ప్రియమైన యేసు ప్రభు, వేలాది స్తోత్రములు, నీవిచ్చిన రక్షణకై దేవా స్తోత్రము స్తోత్రములు, నీవు చేసిన ఉపకారముకై దేవా స్తోత్రము స్తోత్రములు. ఇక్కడ రెండో చరణంలో ఉంటుంది, ఒక క్షణ సమయములో నాశించు నా జీవితం, ఒక క్షణ సమయములో నాశించు నా జీవితం, నా హృదయము మార్చితివి దేవా కృపతోనే జీవించుటకై. ఆ దొంగ ఆ యేసు ప్రభు కుడివైపు ఎడంవైపు రాయబడినటువంటి ఆ ఏలాడుతున్నటువంటి దొంగలో ఒక్క క్షణములోనే మారు మనసును పొందగలిగాడు. ఒకవేళ యేసు ప్రభుని కనుక రక్షకుడిగా అంగీకరించక తన పాపములు ఒప్పుకోవడానికి ఆ దొంగ ఇష్టపడకపోతే బహుశా ఒక నెలకో లేదా ఒక వారానికో ఒక 2 రోజులకో ఆ దొంగ మరణానికి అప్పగించేవాడు. అందుకే ఈ పాటను ఆత్మపూర్ణంగా పాడదాం. ఒక క్షణ సమయములో నాశించు నా జీవితం, నా హృదయము మార్చితివి దేవా కృపతోనే జీవించుటకై, నా హృదయము మార్చితివి దేవా కృపతోనే జీవించుటకై. నా ప్రియమైన యేసు ప్రభు, ఆపద దినములలో నా ప్రభుని తాలాచితిని, ఆపద దినములలో నా ప్రభుని తాలాచితిని దేవాని దయతోడానే నాదా ఆశ్రయము పొందితిని. మరణము, రోదన, శాపము, తెగులు ఆ ఐగుప్తులో ఇజ్రాయేల్ పిల్లల మీద వెన్నంటి ఉన్నప్పుడు వారి మొర దేవుడు విన్నాడు. తాను చేసిన పాపమును ఒప్పుకొని తమ అతిక్రమను దాచిపెట్టుకొనక, ప్రభువా ఈ దోషము నా మీదకి నా పిల్లల మీదకి రమ్మని చెప్పి దేవుడు ఎదుట దావీదు ఒప్పుకునే రీతిగా తన ఆపదలో ఆయన ఆదుకున్నాడు. చూసావా? ఆ విధంగా ఈరోజు నువ్వు గనక ఆయన నీ ఆపద సమయంలో ఆయన వేడుకుంటే ఆయన నేను రక్షించడానికి మరి సిద్ధ మనస్సు గలవాడు. అందుకే పాట పాడదాం. ఆపద దినములలో నా ప్రభుని తాలాచితిని దేవాని దయతోడానే నాదా ఆశ్రయము పొందితిని, దేవాని దయతోడానే నాదా ఆశ్రయము పొందితిని. నా ప్రియమైన యేసు ప్రభు, పాపపు లోకములో నే పాపిగా జీవించితిని, పాపపు లోకములో నే పాపిగా జీవించితిని, శుద్ధ హృదయమిచ్చావు
దేవా నిన్ను నే దర్శించుటకై. సుంకరి దూరముగా నిలబడి ప్రభు పాదములు చూడటకైనను ఆ దర్శనాన్ని కలుగుటకైనను అర్హుడని అనిపించుకోక దూరముగా నుంచుని తన రొమ్ములు కొట్టుకుంటున్నాడు. ఏమని తెలుసా? నేను పాపినయ్యా, నేను పాపము చేశాను, అతిక్రమమును చేశాను, దుర్నీతిని చేశాను, లోకములో చీకటి అంధకార శక్తులతో నేను మమేకమై నేను పాపిగా జీవిస్తున్నాను. అయితే నిన్ను చూసేటువంటి దర్శనాన్ని నాకు ఇచ్చావు అని ఏ విధంగా ఒప్పుకున్నాడో ఆ విధంగా నువ్వు ఒప్పుకుంటే దయచేసి ఈ పాట నాతో పాడు. పాపపు లోకములో నే పాపిగా జీవించి తిని శుద్ధ హృదయామిచ్చావు దేవా నిన్ను నే దర్శించుటకై. శుద్ధ హృదయామిచ్చావు దేవా నిన్ను నే దర్శించుటకై. నా ప్రియమైన యేసు ప్రభు వేలాది స్తోత్రములు నీవిచ్చిన రక్షణకై దేవా స్తోత్రము స్తోత్రములు. నీవు చేసిన ఉపకారముకై దేవా స్తోత్రము స్తోత్రములు. దయచేసి రండి ప్రార్థన చేసుకుందాం. చివరిగా ఈరోజు అనేక పర్యాయములు మనం కూడా లోకంలో పాపంలో శాపంలో అపరాధంలో పడి ఉండగా ఆయన క్షమించుటకు సిద్ధ మనస్సుడు గలవాడు గనక మనల్ని క్షమించటానికి మరి సిద్ధ మనస్సు కలిగి ఇంకా సిద్ధంగా ఉన్నాడు. ఒకవేళ సుంకరిలా ఇంకా ఆ ఒప్పుకునేటటువంటి తత్వం, క్షమాపణలోనికి రాలేనటువంటి తత్వం ఇంకా నీలో ఉంటే ఇదే అనుకూలమైన సమయం ఆయన ఆరాధన చేయి, ఆయన సన్నిధిలో వేడుకు. దావీదు వలె ఆపదలో ఉంటే ఇంకా ఆయన నిన్ను క్షమించడానికి సిద్ధ మనసు కలిగి ఉన్నాడు కనుక వేడుకుందా. దావీదు వలె అనేక సందర్భాల్లో మనము దేవుని ఆరాధించి బిడ్డలుగా ఉంటాం. ప్రార్థన చేయండి.